ตี้ในกาสองข้าตังสอง กั๋วคายกั๋นแล้วแล ย้านกาจากกั๋นดูเมื่อเที่ยง อันว่านางอินกั๋วเสียดาย จอมงวกหน้าแหลงแงนต๋า เมื่อจอมเจ้าสันตา ต้อยจินเป๋นผัง อันว่ากำนั้นเจ้าสันตา ก็ยังใบหน้าปอกขึ้นดัง เป๋นสังเอยก็เก่าต๋ามไปนา เข้าในโรงแก่กาป่าไม้กลัดป่าหังกวย อันว่าคนตังไก่จ่อยบอยแต่ลูกกา ปี้ว่าจักไปตี้ใด คือมันไปป่องบ้านใด พร้อมแดดเมืองไล ก็ต๋ามเทิงเลแต่ อันว่ามันเจ้าก็มาขายปันแดด จึงสาวนางอินคนนึ่งเดียว กั๋วขายจากยันจากกั๋นกาหัน เข้าในป่าไม้ดงกลางมืดตัน ขายกั๋นเมื่อเย้าปี้ อันว่ากำนั้นปอยเดียวเจ้าสันตา ลัดไต่เข้าป่าไม้ดงมืดตันต๋า อันว่าเพราะว่าต้องอยากมาแล้วรักกา ถุงเมืองเลี้ยงบ้าปางแจง นกก็สมาสักพารา โดนตกมาแทง เจ้าก็ซ้ำหักเก็บกิ๋น อันว่าสักหมากไม้อำปา โดนจอดแถวดินเดียวลูกกา หน่วยในบ้านแด่สุรี กาบงามเลี้ยงแหม เจ้าก็มากิ๋นเสียอิ่มต๊องป่องใส เลี้ยงพาเตียวดาดคนตัง อันว่าเมืองตี้นกผงหนูในจอมไต่ไม้ดีงาม ก็มากล่าวถามกำเจ้า แม่นว่าเจ้าจักไปไหน อาจารย์เอ้ย ว่าใจแลจักไปไหน ดอดแผวคนเดียวอี้ อันว่าราว่าเจ้าเป๋นเสือยักษ์เย็นภายกลางป่า ว่าราว่าเจ้ามีจื้อจากเมืองไกล เจ้าลุกตี้บ้านในแดนเมืองไลมา ดอดคนเดียวเจ้าปี้ อันว่ากำนั้นเจ้าก็ยังว่ามีกำใบ้ตอบเขานั้นแต๊ลูกกา สัตตาลูกตังหลายเฮย อันว่าฝูงนกแห่งหนูในจอมไต่ไม้ สักกิ๋นหมากไม้คือมอน อันว่าข้าปี้ก็มาหายตังตุ๊กข์และตังวัน อย่าเตียวเร็วกลางป่า อันว่าปี้นี้เต๊ลำเต๊ปอข้าแม่ข้าก็มีอยู่ตังเมืองไกล ปาราณสีคำใหญ่กว้าง อันว่าตังบ้านเก่าเมืองดัง ปอข้าแม่ข้าก็จำเมาอยู่กิ๋นอยู่สร้าง เอาลูกซ้ำเอาเมีย อันว่าก็ให้กะว่าข้าเกิดตันเป๋นคนมานี่เต๊ดุนนา หวังเตียวเดียดจอดจอดพร้อมเจ๊เจ๊ ใค่หวังสักผู้แลสักเมีย แอ่วต๋ามดงกว้าง อันว่าอู้ใจก็จั่งได้เตียวมาเข้าในโรงนาป่าไม้ต้นกลาง จั่งได้รอดหันเจ๊ อันว่ายันเสกาลำตุ้ยในเมืองปาราณสีคำมาเต๊ ปี้ก็ยินจางดูจานนาย ยินนายเต๊อันฝูงแห่งซ้ำนางยิ่ง หวังเอาเต๊อว่าอยู่ปี้ อันว่ากำนั้นเจ้ากว่าคนเลี้ยวเตียวไต่เข้ากว่าเดียว รับหมื่นจอยบอย เข้าป่าไม้จอมลอยสันสูง สันดอยจุงกุ้งเอ้ย แอ่วแผวมีเจ๊เสียง อันว่าดัดตวงเข้าป่าไม้หิมพานต์หลวงใหญ่กว้าง เจ๊จุงกูไป ไปแล้วแด่เจ้าจันตา ตนใต้เลี้ยวเตียวไต่ เข้าป่าไม้มืดเศร้า เลิกหม่อนจอยบอย ตนเตียวเลี้ยวเตียวเลี้ยวเตะ แด่หังไกวเตียวไต่ตามวางผาในห้วย อันนากั๋นนั้นมายังมีตึงพญาอินทร์ กั๋วหวังว่าจักไขดวงใจ๋เจ้าจันตา จั่งสัจจามันมีตั้งแต่ มันผจันป้อแม่แล้ว โคซ้ำหากลองจวม อันละในป่าไม้ดงลำหิมพานต์นั้นแต๊ดุนนา ก็เมื่อก๋ายเนรมิตเป๋นยักษ์คานีตั๋วใหญ่ ได้เมื่อไปตี้ก๋างตางตี้เจ้าจันตาไต่เข้า อันนาเพราะว่าตี้เนรมิตเป๋นเสือของเฒ่า ก็กั๋วเจ้าจันตาหากยินกั๋ว อกแม่ปุทโธ ว่าเจ้าตึงจารีเนรมิตเป๋นสังจา เป๋นปี้น้องอาเมียเตียวไต่ อันนากั๋นนั้นยำเตยคานีก็มาเนรมิตปิ่นเพเสแล้ว หื้อมันเป๋นปี้น้องตังใด เป๋นญิงความแลตังใจ๋ แอ่วต๋ามตี้ในก๋างโรงกว้าง อันนาได้มาเนรมิตเป๋นน้องนางญิงเป๋นสาว ลำเต้าขี่ตึงม้าอาสาลอนดูโตใหญ่ เตียวไต่เข้าสัตว์ตินกว่านาปาจุงจูไป หากมาลองสัจจาเจ้าจันตานั้นแต๊ดุนนา เตียวไต่เข้าแลใหญ่ๆ หากจำดูยังเจ้า เจ้าก็ได้ยั้งรวมตี้ในเผยจันป่าไม้มืดเศร้า ขับตี้ไว้หังคอยยังปี อันนาเพราะว่าตี้มาลองยักษ์คานีเสือโคร่งเฒ่านั้นแต๊ดุนนา ก้อยแล้วเจ้าจันตา กูมันหนังหูปองยาวยืด กูมันทุกข์ไข้ไปยังเฮา ก็มาเนรมิตเป๋นดอมเตแลนางญิง สังเปะแลมางาม ขี่ตึงม้าอาสาเตียวไต่เข้า ขี่จ๊างไหลเป๋นฝูง อันนามาขัดแต่งห้างเหล่เล้างาม เหมือนดังนางพญาอินตาว่าจิงสาลงมาเกิด งามล้ำเลือดรุ่นมันหากเหลือคน อันนาแม่นว่าจักเตียวอย่างไผ่ซ้ายไผ่กา หากดอมเตอตุนปู่ดีงามใสดีงามบักบัก สัตว์นั้นตี้เป๋นเมียนางญิง อันนาก็มาสัตว์นาเหล่ไกลตา เจ้าจันตาก็ยังนั่งอยู่ตี้เผยจันกว้าง ยังมีกำไขตาปากตาน ดักอยู่ไว้ห่างกว้างยาวปี อันนาเลยกากำนั้นเจ้าจันตา ก็ยังจางเตียนจาสัง กำนั้นแด่นางญิงหลงใด อันห่างดีห่างงามนั้นเตดุนา ก็ได้ขี่ตึงจ๊างม้าอาสาเตียวแถวหลอดเข้า อันนาก็ยังมีกรรมธรรมตนตัว ขินเจ้า เจ้าดีกาตังใน เจ้าอยู่บ้านใดแลเมืองใด เตียวหลอดแถวยังนี้ เจ้าปี อันนากำนั้นนางญิงก็ยังว่าเจนจา ลงจากม้าและอาสา กำเตผุงจะนานการจ้าง ก็ลงมาตั้งกอง อันนาลงมาตัดสือต่อหน้าเจ้าใหญ่จันตา ก็ยังว่าปากกำเดียวและสัจจากั๋น บ่มีกำตาน เจ้าเจียมไก่การจันตา ก็ยังมีกำไข่ตาต่างตาน ดักเตดไว้ห่างกวายเจ้าปี อันนากันนั้นข้าก็เป๋นเกิดมาเป๋นคนนี้ดุนาสุเหย ปันเป๋นคนมาเหยียดจัด อันมาเจอจัดข้าไผ่น้อยตกต่ำซ้ำเตียวดิน ข้าเลยมาขอบหันน้องนางญิง ปึงตาด้วยนา อันนาข้าเกิดมาเป๋นคนหนึ่งจัดนี้เตะ ผักยันปอกข้าแม่ข้าป้าพัดออกเมือง คำบังไข่ได้เอาสู่เอาเจิง คำไข่ปึงใจรู้เจ้า อันนาปันว่าข้าเข้าเตียวในโรงนาป่าไม้หมื่นเท่า ได้มารักอยู่ตนเดียว อันนาเข้าในป่าไม้ดงเขียวมานี่เต้ลูกกา มายังลมไฟไหม้แหล่จันทร์คำ ผู้สะได้คำตนใหญ่ อันนากันนั้นสูเจ้ายังเตียวสัตตาแหล่นา เตียวกะตี้ไหนมา อันนากันนั้นเจ้าจันตาก็ยังว่าเจียนจาหัวใจพร้อมในคอ หักปึงตาแหล่นา กูมันได้ผิดมุสาอธินากำปากปัดเปียดแหล่แดนทางตัวแห่งข้า กูเปลี่ยนทุกบานาปาทุกแห่งใจเดียว อันนากันนั้นเจ้าจันตาคนเลวก็จั่งได้คายจากไปหนีเขาตังหลายคนยิงชายนำใหญ่ ดาไว้ปันเขาอยู่ตี้ในห่มไม้ดงหนาหมื่นเศร้า ดาไว้เตียวไต่หังควาย อันนากันนั้นอู้ใจจั่งได้มาวนแด่เจียนจา มันว่าดามเจ้าเฮ็ดเหมือนดังคนปกกาแหล่นายขายปานี่สู่ปางกวาน อันนาก็ไอ้กะว่าเจ้าจันตาน้อยอ่อนก็สมาหับแดงกุยยาว สายมันก็ยานดงผสมหัวใจในโคหับการเตียงว่าเจ้า อันนาเจ้าตี้ว่าเฮ็ดเหมือนดังคนกะหับปลาเน่า ยามเมื่อก่อนปางอ่อน ในซองมันเจ้านั้นเต้ดูกา ก็เป๋นกาตองเขียวอยู่ในมันเสียง อันนากันนั้นมันเจ้าก็เต้าซองหับกุยตองเสียแล้วดุนนา ก็ดามวงวางเสียแล้ว เหล็กกาลูเตียวไต พยานตี้ในไม้โพสะได้คำใหญ่กลางเตียวไตหังควายเตียงเย้าปี อันนากันนั้นมือกว่ามือเดียวแหล่จ่อยบ่อย คนตั้งเอ๋ยเตียวไต่เข้าป่าไม้ลักหมื่นจันตา ตุนเจอเดียวเจ้าจันตาเตียวไต่เข้า อันเอากุศลกรรมซ้ำแหล่วนเวียนผีเข็นเต็มติงโคแหล่จอมตังติงวิบาก กรรมาจุลัดไปยินถึง ผัดพ่อแม่มาหึงมามึนอยู่ตามในกุศลนามุนเจ้า อันนาลำเตตกไปแถวตี้ใดแหล่บ้านใดเมืองใดก็ตามในกุศลนามุนตวนตัวกินเจ้าเตียวกาเดเมือง อันนาเฮ็ดเหมือนหลังคนกะจอดบ้านจอดเมืองนั้นเต้แหล่คำเฮย เพิ่นว่าเข้าในป่าไม้เพื่อเย็นฝั่งผาดงกว้าง อันนาไหลเมื่อตกแต่งสร้างเข้าตางมันก็ไกล พอไกลมึนมาเต้ดูกา จำ 3 เดือนที่ขวบเขา อันนากันนั้นเจ้าจันตาก็จั่งได้เตียวปูนแหล่สันด้วยต้นสันสูง ปูนจากกาบ้านแหล่กาเมืองมาหึงมามึนเดียวดูกาเตียวไต ยังมุ่งเรียกว่าหันเมืองอันหนึ่งถ้าเปลี่ยนเมืองตี้ตันใด อันนามันเป๋นเมืองบ้านใดแด่เมืองไฮเต้ดูกา กูว่ากลางใสงามนูวะวาด อันนาเป๋นเสื้อสัตว์บ้านใดแด่เมืองไลไกยาน เปิ้นว่าดำเต้เป๋นราชธานีอยู่เมืองกินสร้าง อันนานามะจื่อเมืองนั้นเต้บ่มีกำปากดูกดตา เปิดตันหันถึงแนวดุนนาอยู่ไกลหันไกลเจ้าปี อันนากันนั้นเจ้าจันตาก็ว่าเตียวลงหนาป่ามาอยู่ใส่ใจ กูว่ายังหันแล้วขอบซ้ำแดนเมือง อันนามันจำตี้ดอดแถวทิ้ง เจ้าก็ดงไปแถวตานาตี้น้ำแม่กว้าง อันนาลำเต้ไหลเมื่อตกแถวส่วนบ้านซ้ำเติมนาที ซ้ำขอบบ้านแดดเลี้ยนเมืองเร็วแดดดีดีเตียวไต ตียวสู่ลัดผู้ถึงไต่ขาวสาวสาวดวนปันเจ้าปี นากำนั้นตกไปแผวตี้สำผังน้ำนาตีเดียวลูกกา ผัวยังมีหวานดวนหนึ่ง อาศัยสิ่งเดียวก็ซ้ำเติมจำเมือง อันนากำนั้นพญาอินทร์กลัววันลุนหัวใจ อันนาดามเตเนรมิตเป็นสาวงามเสียดยิ่งรู้มาไปอยู่ท่า ลงอาบน้ำเมกาสังหากซ้ำดีงามนา อันนั้นในกานางยิ่งแหล่เจ็ดนางนั้นดุนนา สังเปแด่มางามตาแดดนา อันนั้นเพราะว่าอย่างต่างนั้นเตลูกกา เหมือนดังนกหงสาดุนาเตียวไต่ บินหักแก้งอยู่เหนืออากาศกา สังหากซ้ำงามเล่า อันนั้นกำนั้นเริ่มเตแลเจ็ดนางยิ่งก็ลงมาตี้สารานาตีน้ำแม่กว้าง กว่ามาลงอาบน้ำซ้ำเติมกลางฟาง ละแม่ลอยนองมุดใส หัวใจพร้อมในคอตี้กลางฟางกว้างปี อันนั้นในกากำนั้นเขาก็ยังว่ามาตกแต่งสร้างกวาดละอาบแหล่สวยใส อันนั้นละสำหัวแหล่สีไข่มดใสสีแล้วดีงาม อยู่ตี้กลางฟางน้ำแม่กว้าง อันนั้นกำนั้นในกะเจ้าจันตา ก็ยังว่าหาบติ้งกุยยามใส่ดวง พระสงฆ์ใจพร้อมในโคโรหากลวงแผวจอด อันนั้นเตียวดอดแผวสู่เขา สิว่านำสาราตาอาบเขาฝ่ายเงา อันหันนางสาวงามเจ็ดหน่อ ได้มาปองมองไว้อยู่ท่าตาบน้ำเย็นใสเอาปี นากำนั้นแหล่นางยิ่งแหล่เจ็ดสาวนั้นดุนนา ก็ยังว่ามีกำได้มาตักดูเปลี่ยนเผ่า ว่าปี้เจ้าจักกว่าซ้ำเมืองไล ปี้สายใจดอกมาแถวนี้ ปี้คนเดียวสังแล้วใจเตียวไต่เขา เลยมาแถวสู่เขา เจ้ามีก็มีกู เลยดอดแถวมา บาราว่าเจ้าอยู่เป๋นเสื้อจาเดเมืองไล สติเจ้าอยู่ไกล บาราว่าพ่อแม่สายใจยังมีไว้ตางไหน ขอกล่าวปันตุขาลางลวงเกิน